그냥 진짜 본연의 내 모습으로 오랜만에 그냥 보낸 것 같아요. 진짜. 그치. 막 이런저런 신경 안 쓰고. 정말요. 저였던 것 같아요. 남편 생각도 별로 안 나고. 너무 다행이다. 너무 즐거웠어. 아니 요즘에 언니가 진짜 좀 시험관 마음이 때문에도 그렇고 마음이 근데 그게 방송으로 공개가 된 거예요. 그러니까 그 방송이랑 같이 어떤 과정을 이렇게 했는데 See the pyramids along the Nile. 그러니까 이제 그걸 하면은 찍은 거는 한참 전에 찍지만 방송은 이제 또 한참 후회되잖아요. 그러면 언니는 벌써 안 되고 마음 추스리고 이러고 있는데 사람들이 이제서야 방송을 보니까 그러니까 당연히 너무 응원을 하시니까 그때 돼서 이렇게 괜찮냐고 이렇게 하는데 언니는 다시 한 번 오는 거죠 그게. 진짜로 그랬을 때는 티도 못 내고 맞아. 공개 중이니까는 그때가 정말 마음이 아픈데 그때는 내가 힘들다고 어디다 말도 못하고 겨우겨우 마음을 추스렸더니 이제 방송이 나가니까 그때도 사람들이 또 어떡해요 뭐 이렇게 하니까 두 번 오는 거예요. 저는 사실 이제 뭐 선생님이나 유진이처럼 막 그냥 밖에 나가서 불편한 점이 사실은 거의 없었어요. 근데 이번에 그거 하면서 와 약간 좀 많이 그런 걸 느껴가지고 너무 많은 사람들이 이제 뭐라고 이제 그러니까 응원이든 뭐든 이제 해주니까 그래서 아 저도 약간 이런 직업이 아 이게 좀 나는 되게 쉽게 그냥 즐겁게 이때까지 산 거구나. 너무 많은 사람들이 우리 직업이 좀 약간 힘들긴 하구나. 그런 것도 새삼스럽게 좀 느끼기도 했던 것 같아. 우리도 그때 남편 용의 눈물 할 때 아버님이 돌아가셨어. 그 무렵일 거야. 근데 그냥 그 다음날 이게 촬영장을 나가야 되는, 녹화날 나가야 되는 맞아요. 상황인데 그 모습을 잊을 수가 없지. 그 연상에 앉아서 대사를 하는데 그 배우는 얼굴에 영혼이 없어. 영혼이 없는데 자기도 모르게 입에서 대사는 나가고 연기를 하고 있더라고. 그냥 외운 대사를 줄줄줄줄줄 하고 눈동자는 어디를 보고 있는지 모르는 걸 나는 그 사이를 아니까. 근데 항상 그게 보면 또 이 직업이 또 이렇게 남을 웃기는 직업이잖아. 네네네. 그럴 때는 그런 게 몇 배가 더 힘들 것 같아. 어떻게 그걸 다 잡고 웃길 수 있는 거지 나는. 그게 제일 힘들 것 같아. 연기하는 사람들보다도. 근데 언니 얼마나 긍정의 힘을 줘. 그걸 아무나 그거를 방송이랑 같이 할 수가 없잖아요. 그리고 너무 많은 분들이 그래서 이제 계속 막 우리 막 등산 가자 막 어디 그때 산을 가자고. 그 손잡았구나. 네, 너무 힘이 됐겠네 진짜. 진짜. La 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 la